สำบายดีพี่น้อง เอ้า มื้อนี้ก็สิพามาเบิ่งช่างโอมเนาะ ช่างโอมมี่ เพิ่นได้สั่งแบตเตอรี่เครื่องพ่นยา นี่เป็นเครื่องพ่นยา เพราะว่าของเก่ามันแบตมันเสื่อมแล้วเนาะ แบตเตอรี่มันเสื่อมแล้ว เพิ่นก็เลยสั่งเอาแบตเตอรี่ลูกใหม่มา แบตเตอรี่ลูกเก่ามันเสื่อมแล้ว มันใช้งานบ่ได้ดน ใช้พ่นยาแค่ถังสองถังก็เบิดแล้ว เพิ่นก็เลยสั่งมาใหม่ เพิ่นสั่งมาตัวนี้เป็นลูกใหญ่เลยเนาะ ยี่ห้อหยังล่ะบาดนี้ ยี่ห้อกบแดง จักโวลต์ 12 โวลต์ 12 แอมแปร์เนาะ อ๋อ ลูกใหญ่ไปเลย จัดลูกใหญ่ไปเลย ลูกน้อยก็มีแต่เฮาบ่ใช้เนาะ อันนี้ก็เป็นแบตเตอรี่เก่าที่ติดมากับถังพ่นยาเนาะพี่น้องเนาะ ลูกสิน้อยประมาณนี้พี่น้อง บ่ใหญ่ ความจุของไฟ 12 โวลต์ 8 แอมแปร์เนาะ อันนี้สิเป็นลูกใหญ่ที่เฮาสั่งมามื้อนี้พี่น้อง นี่ ลูกใหญ่เฮาสั่งมา 12 โวลต์ 12 แอมแปร์ มันก็สิหลายกว่าลูกเก่าเนาะ มันก็เก็บไฟใช้งานดนพี่น้อง เอ้า บัดนี้ก็มาเบิ่งผู้บ่าวเฮาไขน็อตออก เพื่อสิได้เปลี่ยนแบต ช่างโอมมี่ ผู้ใดสนใจทักโทรเข้ามาได้เนาะ ยินดีให้บริการถึงหน้าบ้านท่าน ว่าซั่นแล้ว อ้าว ช่างเฮา อ้าว เพิ่นก็ได้ถอดออกมาเรียบร้อย บัดนี้สิได้เปลี่ยนแบตแล้ว